昨天跟男朋友完全分手了。一年多以来，经历五次分手和复合，反反复复，疲惫不堪的我们决定各走各的路。昨天打完最后一通电话，我放声大哭，生平第一次哭得这么伤心，仿佛是上天硬要将我们分开。第一次体会到什么是心如刀割。我想父母去世也许就是这样伤心的。一缕爱情阳光流泻进来，这缕阳光要消失了，有些害怕。他是一个让我明白爱情真谛的好人，所以更让我心疼。与他经历几次分手，已经几近疲惫。这次我要接受分手，快速回归日常，就算什么都没发生过一样若无其事，总有一天会遗忘的。我在尽最大努力不沉浸在痛苦中，看看喜欢的书，摆脱脑子里的杂乱思绪。如果整天无精打采躺在家里，会更空虚和心累，所以即使勉强也要努力过好每一天。馒头好像也看穿了妈妈的心思，一直在身边安慰我。妈妈伤心了好多天，馒头也跟着抑郁了。为了馒头，我要快点恢复，妈妈会赶快好起来陪你玩。谢谢你一直陪伴在我身边。我很想知道人们都是如何克服离别的，终究答案还是时间吗？为何爱情如此美丽又如此痛苦？爱情是什么？我们为何要去爱？为何要被爱？爱情会再次降临到我身上吗？到那时，我还能这样鼓起勇气打开心扉迎接爱吗？有一本书上说，我们是为了爱和被爱存在的，我们人生的所有存在都是爱，爱的所有瞬间都是祝福。这次恋爱虽然到此结束，但很庆幸我的心里还留存着爱。我要送走过去的痛苦、失误和伤痕，重新用爱填满内心。不，在用爱填满内心之前，要先填饱肚子。越是不好过，就越要吃好，才能更快站起来。以前，我没有真正爱自己，没能好好照顾自己的身体。学会真正爱自己以后，我的饮食习惯也改变了。我会给我的身体提供好的食物，会更爱惜自己了。通过这次恋爱，我真的改变了很多，得到了满满的爱，我心里的黑暗不见了，我恢复了。我对爱情的渴望和匮乏感消失了，我发现我也是一个可以被爱的人，我是为了被爱而生的人。爱是有惊人力量的，通过爱治愈，通过爱恢复，通过爱变得完整。我们并不完美，我们的内心有个人的软弱和缺失，即便如此，我们每个人都应该得到爱。你真的是一个值得被爱的人，你是某个人的爱，以爱出生，以爱而活，以爱存在，以爱死去。真诚希望这份爱可以传达给你，愿你心中所有空虚、忧郁和悲伤都能被爱填满。爱是完整的。
손에 털을 깎아줄 거예요. 오케이. 자, 시작해보겠습니다. 아, 떨려. 무서워. 아. 하자! 아! 아! 하나, 둘, 셋. 아! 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 这不是那种我自己的。 놀러 가서 입을 그 수영복 보여드릴게요. 뭐 입고 놀러 가면 좋을지 댓글에 달아주세요. 제일 예쁜 수영복이 뭔지 여러분 선택해주세요. 你们帮我选择这次我度假穿的游泳衣。 你们给我选一下吧。 그건 아니지. 뭐하냐? 핑크색 비키니예요. 호피무늬인데도 부담스럽지 않고 되게 귀여운 느낌. 아, 저 이거 마음에 드는 것 같아요. 여러분은 어떠신가요? 전신은 이런 느낌? 저 여러분이 지금 마음에 들어야지 입을 수 있습니다. 여러분이 안 예쁘다고 하면 안 입을게요. 와, 이거 너무 드레스 같아요. 파티 드레스 입은 느낌. 똥배 들어가. 어, 이거 무난하고 좋은데요? 다 가려주고. 부모님이랑 여행 갈 때 뭔가 이런 게 더 적합할 것 같은데. 여기 사이드에 살짝 포인트. 허리가 조금 더 잘록해 보이는 효과가 있네요. 저 이거 마음에 들어요. 여러분 어떠세요? 여러분 생각은 어떠신가요? 저 이거 입고 놀러 가도 되나요? 이런 거 딱 바닷가 가서 찍으면 화보. 바닷가에서 찰칵, 찰칵, 찰칵. 예쁜데, 이것도? 이것도 좋은데? 진짜 귀여워요. 완전 귀엽죠? 뭔가 얘는 좀 귀여운 느낌으로다가 해줄래. 이런 귀여운 느낌 어때요? 아, 어떡해. 뒤에 풀어졌어. 귀엽다, 근데. 너무 귀엽지 않나요? 이것도 마음에 드네요. 어머나. 시도 안 먹어. 제 저녁입니다. 육회 그리고 연어 육회 덮밥. 여기에 육회도 있어요. 육회랑 연어랑 맛있게 먹겠습니다. 맛있겠다. 밥을 좀 덜어야 될 것 같은데. 맛있겠다. 이거랑 같이 이렇게 해서 위에 이렇게 놓고. 이거는 이 소스. 소스를 살짝 발라서. 밥에다가 김 이렇게 싸서. 맛있겠다.